ฟังปอสวดหับ บุญบาปเวรกรรมได้ยกไว้ตังอื่น เวลายามเจ๊าหับปี้น้องศรัทธา ต๋อนบ่ายละค่ำมาละบ่ายจูใจ๋ขึ้น แล้วมึงก็อาจจะแก้ผ้าเหี่ย ผัวจะเต้นงัวติดหืน เอาคนตื่นตึง โอ้ย เอาอันเลยกัน เออ เดี๋ยวหัวผู้อาจจะเปื้อนหัวเมียมุกหัวมุกมุกมุก เตะกระเบิ้งเตะซอย คนพ่อคนฟังคู่กั๋นเต็มปอย หัวแม่มีหอย หัวผู้กลางคือเบิ้งตุ้ง เดี๋ยวพอหัวแม่มุกเอาหัวสุกขนาด เดี๋ยวหัวผู้กลางจะปกหาขนาดอยู่ ว้าย อิ่ม ฮับแฟนไปแล้ว จะเอาหัวผู้กลางเข้าหาหัวแม่มุก จะเอาหัวมาซุกกั๋นกลางผา ยังไม่อยาก จูเหยจะไปฟังลุงลัง อี่แม่นั่งฟังอี่ป้อมองจะโขน อี่ละเข้าตอนมาซ้อมบนผา ซ้องามงามอันตี้มันมีประโยชน์ ไปเอาอะธรรมธรรมมาสูตรกับโลกอันมาห้าหำ โอ้ ไอ้จูไปเชิงตึง เปิ้นจะห้ามเนี่ย จะเอาหัวปูกาเข้าหาหัวแม่มุก จะเอาหัวมาซุกปื๊ดเข้าดอยหมู่เข่ง เดี๋ยวหาจะปักเข่ง จะหาจะดึง สองคนสึ่งตึง มันน่าจะเป๋นลูกฮอ ไอ้จูไปเสาะหาอย่างลิง ไอ้จูไปเสาะหาอย่างลิง กาว่าคิงเลิกกิ๋นยากัดวอ อะหยังอะ อะหยังอะ โอ้ย จดหมายกองคืนมา เอาละมาอู้มาแม่มาว่ามึงยังว่าพ่อนี่มาบ่ได้ก่อน อะหยังอะ เพราะเปิ้นเป๋นเจ้าของโรงทาน โอ้ เขาก็มาปานอย่างเฮาอีกนี่ อะหยังอะ อันละมาออกบอกว่ามันถูก เอาตึงตกกิ๋นกั๋นเต็มตี้ วันเดียวกันวันนี้จะเป๋นข้าวหมี่ก็ว่าข้าวมัน อันนี้ข้าวเก่ามา มากิ๋นกับหยังแม่เณร น่ารัก กับปี้ไหน กับปี้ไหน เอาหนูมาไม่ไม่ปอปลา เออ ผอผึ้งผอผาฟอฟัน มอม้ายอยักษ์เลื้อยยัน รอเรือรอลิงไล่กบ เฮ้ย ใส่ผ้าแล้วตุลาข้าพยอง เอาอ่างเรื่องดอกสะบอนสีหนวดมุง เอาใครอะ สะกบ อันไหนมา อ่างได้หมดแล้วเนี่ย เป๋นว่ามาซอเน็ตก็ได้ป่า ตังละเจ้าภาพมีนักมีหลาย วันนี้จะไปฟังตาอะไร ใผเป๋นใผขอหื้ออ่านต่อ แก๋งหน่อบงละจะต้มหน่อซ้ำ ใผหื้อมันว่าละใส่ยอดอะกองก็ จะเป๋นละคนแม่ จะเป๋นละคนป้อ ขอดูขอดีดี ลงลง ลงลงทาน คนมาตานเป๋นนักหนาหนัง อ๋อ มีเจ้ามาลงทานก็แกงของกิ๋นลำลำ ก็มาตำรับตอน ปะโถ มาลงทานของแม่ครัววัน เอามาสู่มาตำข้าวดำมีพร้อม แม่ครัววันกิ๋นสู่ข้าวดำบ่ได้ละ บ่มีกับแกล้มละ โอ้ คนทำยังไง นะ วันนี้ไปกิ๋นได้แล้วเหรอ ติกา ขอขอบคุณนะงานนี้ โชติกา นามสกุล มันว่าเป๋นเก๊า มันว่าเป๋นเจ้าภาพเลยนะ เจ้าภาพ แหละเนาะ เอาบ่นะน้อง อันบ่นะมีเจ้าภาพ มันก็รักนะ อันนั้นเอามาปล่อย เจ้า พร้อมครอบครัวและจุลานันท์ จะบอกผู้ฟังไทยพ้องที่นี่ เจ้า มียายผง พร้อมกับยายหอม ยาลม 108 ยังบ่มีเปื้อนนี้ ยาลม 108 มีปุ้ง ไปนะจะให้เก้าอี้ นะจื้อก็มีหลายคน ยาดม 108 มีปุ้น ยาหอมสะแลงมีปุ้น อ๋อ ยาต้มเอ็นยืดมีปุ้น นางสาวโชติกา โชติกา ชัยยานนท์ อ๋อ เป๋นเจ้าภาพ โอ้โห พร้อมกับนักขนาดไทย มีแถวตำรวจว่าอั้น มีร้อยตำรวจตรีเอกนคร จะบอกน้องจัน ตำรวจก็มีกะ โอ้โห ตำรวจก็มีนะ ตำรวจ มีแผวคุณครู มีแผวตำรวจ จึงจะอวดมีแผวทหาร ตี้เปิ้นได้รับราชการ ครูประชาบาลก็ได้มาจ้วย ขอขอบพระคุณหลายๆ ตางแม่บ้านหลังจรหลังโพย ข้าราชการก็เปิ้นมาจ้วย มีไปแผวร้อยตรี ชื่อของเปิ้นร้อยตรีเอกนคร ชัยยานนท์ แล้วก็สุขี ร้อยตรีหญิง แล้วก็ทองมามี เป๋นเจ้าภาพใจ๋ดีใจ๋กว้าง ได้นำมาเลี้ยงกับว่าตี้โรงทาน อยู่ดีกินลำเหมือนกั๋นทั้งนั้น ร้อยตำรวจตรีหญิงนี่หว่า ร้อยตำรวจตรีหญิง เบญจภา มีกั๋นหลาย เปิ้นมามีกั๋นนำถวายทุนนาทรัพย์เอาไว้เป๋นล้านเป๋นแสน ใผมาหันตึงบ่ได้ดูแควน เจ้าภาพจัดแจ๋งผู้สมฐานะ เปิ้นได้ละเก็บข้าวเก็บของ ละเป๋นเงินละเป๋นทอง ละมีหันทรัพย์ อย่างไอ้จูมันบ่สร้างฐานะ เปิ้งเมียมันหนีละนอนอยู่คนเดียว มันว่าง่ามพกกันเนี่ย เปิ้นสร้างมันบ่สร้าง เปิ้นผ่อมันบ่ผ่อ ได้ก้าผ่อก็นักหนา ของอยู่ในเตี่ยวก้าว่าแข้งว่าขา ตังวัดตังวา ไอ้จูบ่กึ๊ดบ่สร้าง ขนาดเจ้าภาพเปิ้นมีแผว ละอ่อนแจ้งพ่อเฒ่าและแม่หมอน เปิ้นยังมานักลำ ขอบคุณเนอะ ศรัทธาบ้านแม่ฮวกเนอะ ดี อะไรเนาะ มึงอย่ามาว่าหาบ่กึ๊ดนะบ่สร้าง หาอยู่บ้านนะเป๋นคนนะขยัน ขนาดเดือนหน้าอย่าคุกแผวแมงมัน จะบอกฟังพี่น้องจาวบ้าน ยามมดแดงแหงก็สิมดแดงแหง ตึงใจ๋แข็งหังได้ตังนั้น เมาตับหญ้ายังบ่แล้วไว้หั้น บ่าเดี่ยวจะดังบ่มีแล้ว คนอย่างนั้นนะ สตางค์ยังบ่มี บ่รวมแน่ เออ มันบอกเอาคนมากิ๋นแล้ว เหรอ บอกล่วงหน้า หญ้าบ่ตันตัดด้วย เออ มาเดี๋ยวมาส่งท้ายด้วยกั๋น ยิ่งเมาก็ใจ๋จะลบก๋านลบงาน พวกแม่คนขยัน พี่น้องจาวบ้าน อดีตอายุบ่ใจ้ธรรมดา จะบอกมึงเอาอะ เป๋นมาหลายรอบ หน้าอย่างนี้บ่ได้เนอะ แต่ว่า เออ บ่ใจ้คุยเนอะ ก็เจ้ามาถามนะ มันเป๋นก๋านตี้บ่ฮู้ ข้าวต้มบ่มีจู๊ตังในมันเป๋นสาร บ่ต้องอาจูมันมานั่งกังถาม เรื่องก๋านเรื่องงานมันมีก็สบาย แล้วจู๊เนี่ยอะหยังก่อน ชวนทิพย์เจ้าตึงใค่ไปปะ ก๋านงานอะยังไปสักปะ กะว่าอะยังลาตางได้ ชีวิตไอ้จูมันสู้เดียว โอ้ บวชก็ยังบวชไม่ได้นะ ชีวิตเราต้องมีการต่อสู้ ศัตรูคือยากำลังใจ วันนี้สูเป๋นป้อจาย หัวหน้าครอบครัวของก็แม่บ้าน จะต้องระมัดระวังแหม ป้อจายอ้ายห้ามขี้ขลาด อันนี้ผมไม่เป็นมาโหกพูดนะ โอ้ย ขี้ขลาดเมียจะละ ชีวิตนะไอ้จูในสุขมาแล้วนะ บังแดงบวชเป๋นพระได้ถึงสองนะ ภาษาออกมาเป๋นสามเณรอยู่วัดอยู่วา ลำพานศรัทธาหอมแม่มาป่อย บึกมาแม่โก้งนะ บึกมาเล่นนะ พวงเขาเย็นหอมเป๋น กับแมว ข้อยก็เลยคิดมาเรียบร้อย มันเป๋นไอ้น้อยวัวเนี่ย มันอย่างใดน่ะ วัวก็รำคาญศรัทธานะ บ่เข้าใจ๋หรอก อันนี้บ่เข้ากับศรัทธาหรอกนะ คิดมาอย่างนั้นแล้วเฮานั้นตั๋วแดดฮ้อนกับว่าไข้กับฮ้อน ข้อมือกับว่าแข็ง เฮาจะไปเป๋นทหารฮักษาชายแดน แต่ไอ้จู๋มันบ่แข็ง ยิงปืนก็บ่ได้ ลักหนีทหาร แล้วเปิ้นหันแบบนั้น เป๋นสลาตะเป รับจ้างเรื่อยเมื่อย ก็เป๋นตะเปเรื่อยไม้ในป่า ตำรวจก็มาล่า ก็มาผิดกฎหมาย เอาไปขายซื้อผ้าไหม ขายไปมาขายตางใด เขาก็ขายหนักหนัก ขายผักผักจีน แล้วก็มีกำไร แล้วก็กาดเชียงใหม่ของมันเนิบขนาด เขาจะไปซื้อเป็ด เอามาใส่หาบ ให้เป็ดก็ลากก็คือหาบหาบ เอามาเอาเปรียบนั่งซิ่วไปแล้วก่อสร้างดีกว่า ผมมันเป๋นแม่กะลา คนน่ารักเหมาะ เขาไม่คันติวผุด เขาก็เลยนึกว่าเอาจะไปขายผมกับยามา ยามา เขากลัวตำรวจเขาจะฆ่ากัน เขาก็ได้ไปมา เขาก็ปล้นป่าจาก เขาจะไปเป๋นครูความรู้ แต่มันนั่งแล้วก็ ไอ้เขาก็ต้องปักแต่เขาขี้จะมามิด เขาจะเป๋นนักร้องเสียงกลองบ่ดี เป๋นนักดนตรีตีกลองเอาแม่ เอาว่าจะไปเอาข้าวของกิ๋นกันยังไม่ได้ดิน มาเพราะบักกิ๋นนั่นมาแง่น จะเป๋นผู้จา เป๋นตานก็บอกแก่ ผมก็เลยพกแอนมาหากิ๋น ดังสาราดินนอนลำบุญเล่าก็บ่เศร้า บ่ต้องเกี่ยวเรื่องว่าก็ต้องจะลุกบนบอกหน้าหน้าบอยหลัง เขาก็ได้เก็บกับได้แต่ ก็มามีผู้เขาเลยเปลี่ยนอาชีพใหม่ นายเนี่ยก็จะดีนอนเฝ้า คดีหัวปะนี้สองปอง ไอ้หยังมาซอ ไอ้หยังมาซอวะ ไอ้หยังมาซอ ไปไหนแม่ ฮะ ไอ้หยังมาซอ ก็เจ้าจะซอย้าย ก็เจ้าจะซอ มันซอไม่เหีย แฮ่ เจ้าจะถามมันเป๋นยะเป๋นอย่างอะ แฮ่ มันบ่หื้อเจ้าได้ว่างเว้นเลยอะ ก็มันถามผมอะ อีแม่หันก็เจ้าก่ำลังจะอ้าปากมันไปเหีย จะอ้าปากมันไปเหียอะ ฮะ แม่ก็อีแม่ ผมนี่นะ บ่ซอกับเฮา ก็เฮามาซอกู้ บ่ใจ้มาซอเดี่ยวลูก ฮะ แล้วมึงยังบ่หื้อกูซอ เฮาจะถามอะ ฮะ มันบอกว่ามันเกยบวช ฮะ บวชสองพรรษา มันว่ารำคาญศรัทธา อีแม่ผ่อลูก เออ ฟัง ไอ้จูอยู่วัดรำคาญศรัทธา มันไม่ถูกต้องจังใด ฟังก่อนแน่ เฮาก็จะถามว่า ผมนี่นะ นี่หยังล่ะ อยู่สองพรรษาแล้วมารำคาญศรัทธา มันมีปัญหาอะหยัง คนเฮามันต้องอู้กั๋น มีอะหยังอาจจะไปเก็บไว้ในใจ๋ โอ้ นะ ตุ๊เจ้ามีปัญหาอะหยัง นะ อาจจะไปเก็บไว้ในใจ๋ อู้กับศรัทธา อู้กับป้อหลวง อู้กับคณะกรรมการ นะ เหรัญญิก เนี่ย ป้อแก่วัด ป้อมัคคทายก เนี่ย ป้อหลวงนี้ เนี่ย ศรัทธาเหมือนกั๋น มีอะหยังบ่เปิงใจ๋ตุ๊เจ้า จะไปเก็บไว้ในใจ๋ ฟังมันนะ ตะกี้เหียมฟังแฮง อู้ เว้ย เพราะว่าประวัติผมมันยาว มันยาวใหญ่อะ อันนี้มาแล้วนะ โอ้ มันงี้ก็มาได้ โอ้ ยาวเบ้ยยาวยาว อ๋อ เฮาจะถามมันเป๋นอย่างเป๋นอย่าง เฮาจะ โอ้ เป๋นอย่าง แล้วนะ มาย่างนี่ปุ๊บ โห งงหมดแล้วนะ เนี่ย ปัญหามันมีนะ มันพ่อจะ